హాయ్ లవింగ్ అండ్ కేరింగ్ పేరెంట్స్, వెల్కమ్ బ్యాక్ టు అమ్మ చిట్కాలు. ఈరోజు అమ్మ చిట్కాల్లో మన చిన్నారులకి సాధారణంగా వచ్చే కఫ్ నుండి విముక్తి పొందటానికి కఫ్ సిరప్ని చూపించబోతున్నాను అనమాట. ఇది 8th మంత్ చిన్నారుల దగ్గర నుండి మీరు ఉపయోగించవచ్చండి. దీని కొరకు మనకి కావాల్సిన ఇంగ్రీడియంట్స్ వచ్చేసరికి ఫస్ట్ వన్, మెయిన్ వన్ కర్పూరవల్లి వామాకండి. ఇది మనకి 3 నుంచి 4 వామాకులు కావాలన్నమాట మనకి. సో దీనివల్ల మన చిన్నారులకి కఫ్ నుండి చాలా ఈజీగా రికవరీ అయిపోతూ ఉంటారు. దాంతోపాటు తులసాకులండి. ఈ తులసాకులు 30 నుంచి 40 వరకు మీరు తులసాకుల్ని తీసుకోండి. నేను ముందుగానే వాష్ చేసి పెట్టుకున్నాను. ఈ తులసాకు వల్ల కూడా మన చిన్నారులకి కోల్డ్ కఫ్ తగ్గుతుందనమాట. అలాగే అల్లం 1/2 టేబుల్ స్పూన్ అనమాట, సన్నగా తురుముకున్నా నేను. 1/2 టేబుల్ స్పూన్ అల్లం. దాంతోపాటు బ్లాక్ పెప్పర్ అనమాట. మీ చిన్నారులకి ఆల్రెడీ పెప్పర్ కనుక యూస్ చేస్తున్నట్లయితే కనుక 4 పెప్పర్ గింజలని తీసుకోండి. యూస్ చేయకుండా ఉన్నట్లయితే కనుక 2 తీసుకోండి. పెప్పర్ గింజలు అనేవి ఎక్కువ తీసుకోవద్దు. సో ఇవేనండి మెయిన్ ఇంగ్రీడియంట్స్ వచ్చేసరికి. ఇవి కాకుండా ఇంకొక ఇంగ్రీడియంట్ ఉంది, అది నేను ఫర్దర్గా చెప్తాను. ముందుగా మనం వీటిని ఫైన్గా గ్రైండ్ చేసుకోవాలన్నమాట. సో నేనైతే మిక్సీ గిన్నె తీసుకొచ్చుకున్నా. కొద్దిగా వాటర్ని పోసుకొని ఫైన్గా మీరు గ్రైండ్ చేసుకోండి. ఒక చిన్న గిన్నె పెట్టుకుని అందులో మనం ఫైన్గా గ్రైండ్ చేసుకున్న మిశ్రమాన్ని వేసేసుకోవాలన్నమాట. ఇది మరగనివ్వాలండి, మనం బాగా మరగనివ్వాలి. చిన్నారులకి మనం ఇచ్చే కఫ్ సిరప్ ఉంటాయి కదా, సినారెస్ట్ అని, మెఫ్టల్ అని చెప్పేసి, ఇలాంటి ఏయైనా కానీ సిరప్స్ ఫీవర్కి సంబంధించినవి కానీ కోల్డ్ కఫ్కి సంబంధించినవి కానీ అందులో ఖచ్చితంగా మనకి కర్పూరవల్లి ఆకును ఉపయోగిస్తూ ఉంటారనమాట. ఇది తమిళనాడులో ఎక్కువగా ఉపయోగిస్తూ ఉంటారండి. నాకు ఈవెన్ కఫ్ సిరప్ చెప్పింది కూడా ఒక తమిళియన్ ఫ్రెండే అనమాట. సో ఈ విధంగా మనం ఏంటంటే బాయిల్ చేసుకునివ్వాలి. ఓకే, చూస్తున్నారు కదా, ఇలా ఈ విధంగా మరిగించుకున్నాక స్టవ్ని ఆఫ్ చేసేసుకుందాం మనం. చూడండి, ఇప్పుడు మనం వడకట్టుకుందామండి. ఈజీగా మీ చిన్నారులకి ఇంటికాడే ప్రిపేర్ చేసేసుకోవచ్చండి ఇది. సో ఇది కొద్దిగా మనం చల్లారనిద్దాం. నేను ఇందులో 1 టేబుల్ స్పూన్ హనీని వేసుకుంటున్నాను. హనీని వేసేసుకుని కలిపేసుకోండి. మీ చిన్నారులు కనుక 1 ఇయర్ ఎబోవ్ చిన్నారులు అనుకోండి, మీరు హనీని తీసుకోవచ్చు అనమాట. 1 ఇయర్ లోపు చిన్నారులకి అయితే మీరు డేట్ సిరప్ని వేసుకోవచ్చండి. ఆల్రెడీ నేను డేట్ సిరప్ ఎలా చేసుకోవాలి ఏంటి అని ఒక వీడియోని పోస్ట్ చేశాను, కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు టైం ఉంటే ఒక్కసారి చెక్ చేయండి. ఇది 8th మంత్ చిన్నారుల దగ్గర నుండి మనం ఉపయోగించుకోవచ్చు అని చెప్పాను కదా. 8 to 1 ఇయర్ లోపు చిన్నారులకి అయితే కనుక మీరు 1/2 టేబుల్ స్పూన్ 2 to 3 times పర్ డే ఇవ్వండి. ఒకవేళ మీ చిన్నారులు కనుక 1 ఇయర్ ఎబోవ్ చిన్నారులు అనుకోండి, అప్పుడు మీరు ఫుల్ టేబుల్ స్పూన్ అంటే 1 టేబుల్ స్పూన్ 2 to 3 times పర్ డే ఇవ్వండి. ఇలా మీరు 3 to 4 days మీ చిన్నారులకి ఇచ్చినట్లయితే వాళ్ళకి సాధారణంగా వచ్చే కఫ్ నుండి విముక్తి పొందుతారనమాట. చాలా ఈజీగానే తగ్గిపోతుందండి. ఇదండి ఈరోజు వీడియో వచ్చేసరికి. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. అలాగే మీ చిన్నారులు కనుక ఇది ట్రై చేసినట్లయితే ఎలా ఉంది ఏంటి అనేది, తగ్గిందా లేదా అనేది మీరు నాతో కామెంట్లో షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. సీ యూ ఆన్ నెక్స్ట్ వీడియో. అమ్మ చిట్కాలు బై దీప్తి శ్రీ.